ދެން ހެނދުނު ހެނދުނާގަ އަޅުމެން ހަމަ އަބަދުވެސް ދެން މިހާ ހިސާބުން މި ބަލާލަނީ ގިނަ ފަހަރަށް އެކި ސަރަހައްދުތަކުގަ މި ހިނގާ ތަފާތު ހަރަކާތްތަކާ އެކަންކަމުގެ ތަފްސީލްތައް ގެނެސްދެވޭތޯ އިންޓަވިއު ޒަރީއާއިން އެހެންތޯ އެންމެ ފުރިހަމަ ގޮތެއްގަ ތިބޭފުޅުންނާ ހަމަޔަށް. ދެން އާއްމުގޮތެއްގަ މިފަދަ ކަންކަމަކީ މި ބެލުންތެރިންނަށް ވަރަށް ގަޔާވާ ކަހަލަ މައުލޫމާތުތަކަކަށް މި ވަނީ ވެފަ. އަދި ހާއްސަ ގޮތެއްގަ މި އެންމެ އިސްކަމެއް ދީގެން މި ޕްރޮގްރާމްގެ ތެރެއިން މި ގެނެސްދެވޭ މައުލޫމާތުތަކަކީ ސަރުކާރުގެ މި ވުޒާރާތަކުންނާ، މި މުއައްސަސާތަކުންނާ، އަމިއްލަ ޖަމިއްޔާ ޖަމާއަތްތަކުން މި ކުރާ މަސައްކަތްތަކާ ރާއްޖޭގަ މި އުފެދިފައި މި ކުޅިވަރު އެސޯސިއޭޝަންތަކާ މި ކުޅިވަރާ ގުޅުން ހުރި ގިނަ ހަރަކާތްތަކާ މައުލޫމާތުތަކަކީ ވެސް މި ޕްރޮގްރާމްގެ ތެރެއިން އަޅުމެން ގެނެސްދޭ މައުލޫމާތުތަކެއް. އެގޮތުން މި ވަގުތު އަޅުމެންނާއެކީގަ ސްޓޫޑިއޯގަ އެބަ ތިއްބެވި ދެ ބޭފުޅަކު، މި ހުސެން ރައުޝާން، ކެރަމް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްގެ ޖެނެރަލް ސެކްރެޓަރީ، އަދި ހުސެން އަލީ، ނޭޝަނަލް ޓީމްގެ މެނޭޖަރ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ދެ ބޭފުޅުންނަށް ވެސް. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ވަރަށް ރަނގަޅު އިނގޭތޯ. އާދެ، ދެން އަޅުމެން ހަމަ މި ފާއިތުވެދިޔަ ގާތްގަނޑަކަށް ދެތިން ދުވަސް ތެރޭގަ ރާއްޖޭގެ ކުޅިވަރުގެ މަޝްރަހު ތެރޭ ކޮންމެސް ވަރަކަށް ބަލާލާއިރު ވަރަށް ހާއްސަ އެއް އިވެންޓެއް މިއޮތީ ހާއްސަ ގޮތެއްގަ ކެރަމް އެސޯސިއޭޝަނާ ގުޅޭ، ކެރަމްގެ ވޯލްޑް ކަޕް އެހެންނޫންތޯ ކުރިއަށް ޑިސެމްބަރު މަހަށް، މި އަހަރުގެ ޑިސެމްބަރު މަހަށް ތާވަލު ކުރެވިފައިވާ ހަބަރު. ދެން އަޅުމެންނަށް ކޮންމެސް ވަރަކަށް ހަމަ މި ބޭއްވުމުގެ ވިސްނުން އައި ގޮތާ އިނގޭތޯ މި މުބާރާތް ރާއްޖެއަށް މި ފުރުސަތު ލިބިގެން މި ދިޔަ ގޮތް ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް ތިލަކޮށްލެވިދާނެތޯ؟ އެންމެ ފުރަތަމަ ހަމަ ޕީއެސްއެމްގެ ޓީމަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ދެއްވިކަމަށްޓަކާ. މި އަޅުގަނޑުމެން އިންޓަރނޭޝަނަލް ކެރަމް ފެޑެރޭޝަނާ ގުޅިގެން ރާއްޖޭގަ ބައިނަލްއަގުވާމީ ބޮޑު މުބާރާތެއް ބާއްވާ ވާހަކަ ދައްކާތާ ވެއްޖެ ފުދޭވަރަކަށް ދުވަސް. ދެން މިދިޔަ އަހަރު އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ ބޭއްވި އޭޝިއަން ޗެމްޕިއަންޝިޕް ހަމައެކަނި އޭޝިއާ ގައުމުތަކަށް ހާއްސަކޮށް. ދެން މި މުބާރާތް ވެގެން ދިޔައީ ހަމަ އޭޝިއާ ގައުމުތަކަށް މިހާތަނަށް އޭޝިއަން ލެވަލްގަ އަދި ބައިނަލްއަގުވާމީ ލެވަލްގަ ވެސް ހަމަ ފެނިގެން ދިޔަ އެންމެ ރަނގަޅު އެއް މުބާރާތަށް. ދެން މި މުބާރާތުގަ ހަމަ އިންޓަރނޭޝަނަލް ކެރަމް ފެޑެރޭޝަންގެ އިސް ބޭފުޅުން ވެސް ބައިވެރިވެވަޑައިގެންނެވި. ދެން އަޅުގަނޑުމެންނަށް މި ހާއްސަކޮށް ހަމަ ދިވެހިރާއްޖޭގަ މިހާތަނަށް ބޭއްވި މުބާރާތްތައް، އިންޓަރނޭޝަނަލް މުބާރާތްތައް ވެގެންދިޔައީ ގިނަ ގޮތްގޮތުން ހަމަ ކުޅުންތެރިން ފާހަގަކުރާ ހަމަ ރަނގަޅު ލެވަލްގެ މުބާރާތްތަކަކަށް. ދެން އިންޓަރނޭޝަނަލް ކެރަމް ފެޑެރޭޝަން ވެސް ވަރަށް ބޮޑަށް އިސްކަންދޭ ކަމެއް އެއީ ވޯލްޑް ކަޕް ކަހަލަ ބޮޑު މުބާރާތެއް. ފެޑެރޭޝަންގެ އެންމެ ބޮޑު މުބާރާތް ގައުމަކަށް ހަވާލު ކުރާއިރު ކިހާ ސްޓޭންޑަޑެއްގަ މުބާރާތް ހިންގޭނެތޯ. ދެން އޭޝިއަން ޗެމްޕިއަންޝިޕްގަ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރި މުބާރާތުގެ ކަންތައްތައް ހަމަ ވަރަށް ރަނގަޅަށް ދިޔަ ކަމަށް. ދެން ދިވެހި ސަރުކާރުން ވެސް ހަމަ ވަރަށް ބޮޑަށް އެކަން އަދި ހާއްސަކޮށް ސްޕޯޓްސް މިނިސްޓްރީން ވަނީ އެކަން ވަރަށް ބޮޑަށް ފާހަގަކޮށްފަ. ދެން އަޅުގަނޑުމެންނަށް އޭޝިއަން ޗެމްޕިއަންޝިޕްގެ އިނާމް ދިނުމުގެ ރަސްމިއްޔާތުގަ ފެޑެރޭޝަންގެ ބޭފުޅުންނާ، އެސޯސިއޭޝަންގެ ބޭފުޅުންނާ އަދި މިނިސްޓްރީގެ އިސް ބޭފުޅުން ވަނީ ބައްދަލުވެ، ރާއްޖޭގަ އޭޝިއަން ނުވަތަ މި ގާތްގަނޑަކަށް ރީޖަނަލް ލެވަލްއަށްވުރެ ބޮޑު މުބާރާތެއް ރާއްޖޭގަ ބޭއްވުމުގެ މަޝްވަރާތަކެއް ވަނީ ކުރެވިފަ. ހަގީގަތުގަ އެ މަޝްވަރާތަކުން މި ބޮޑަށް މީތި މި އުފެދިގެން މިއައީ. ދެން އަޅުގަނޑުމެން މިދިޔަ އަހަރު އެމެރިކާގަ ފެޑެރޭޝަންގެ ކޮންގްރެސްގަ ދިވެހިރާއްޖެއިން ވާނެ ވޯލްޑް ކަޕް ބޭއްވުމުގެ އިންޓްރެސްޓް ފާޅުކޮށްފަ. ދެން މި އަހަރު ގާތްގަނޑަކަށް މާޗް ހިސާބުގަ މި އަޅުގަނޑުމެންނަށް ކޮންފަމޭޝަން މި ލިބުނީ ދިވެހިރާއްޖޭގަ ވޯލްޑް ކަޕް ބޭއްވޭނެ ކަމުގެ. ދެން ހަމަ އެ ދުވަހުން ފެށިގެން މިއަދާ ހަމައަށް އަޅުގަނޑުމެން ހަމަ މިނިސްޓްރީއާ ގުޅިގެން ހަމަ މިއައީ މަސައްކަތް ކުރަމުން ރާއްޖޭގަ ބޭއްވުމުގެ މި ކަންތައްތަކެއް ހިންގުމަށް. ދެން މީގެ ދެ ދުވަސް ކުރިން އަޅުގަނޑުމެންނަށް މިވަނީ ހަމަ ރަސްމީކޮށް މުބާރާތް ބޭއްވުމުގެ ލޯންޗިން ބޭއްވިފަ. ދެން މިހާ ބޮޑު މުބާރާތެއް، ދެން ރާއްޖޭގަ ވެސް އެކި ކަހަލަ އެކި ފެންވަރުގެ މި ރީޖަނަލް މުބާރާތްތަކާ، ގައުމީ މުބާރާތްތަކާ، މި އިންޓަނޭޝަނަލް އެހެން ނަމަވެސް މި ވޯލްޑް ކަޕް ފެންވަރުގެ ނޫން އެހެން މުބާރާތްތައް ވެސް އެބަ ބޭއްވޭ. މިހާ ބޮޑު މުބާރާތެއް ރާއްޖޭގަ ބޭއްވުމަކީ ކިހާ މުހިއްމު ކަމެއްތޯ؟ އާދެ، އަޅުގަނޑުމެން އެތްލީޓުންނަކީ ހަމަ ފުދޭވަރަކަށް ޓޮޕް ލެވަލްގަ މި ކުޅޭ ކުޅުންތެރިން. ދެން އަޅުގަނޑުމެން އަސްލު މުބާރާތެއް ރާއްޖޭގަ ބޭއްވުމުގެ ވަރަށް ގިނަ ބޭނުންތަކެއް އެބަހުރި ދެންނެވިހެން. ހާއްސަކޮށް މިހާރު އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ފޯކަސްއެއް ދޭ އެއްކަމެއް މި ޖޫނިއަ ޕްލޭޔަރސްގެ ޑިވެލޮޕްމަންޓް ނުވަތަ ކުޅުންތެރިން މީގެ ތެރޭގަ އުފެއްދާ އާ ޖީލެއް މީގެ ތެރެއަށް ނެރުން. ދެން އަޅުގަނޑު ދެކޭ ގޮތުގަ ކުޅިވަރެއް، ކުޅިވަރެއް ގޮތުގަ ކުރިއަށް އަރަނީ މީގެ ތެރެއިން އާ ބައެއް އުފެދިގެން އައުން. ދެން އަޅުގަނޑުމެން ބޭނުންވޭ މި ކުޅުންތެރިން އުފެދިގެން ދާން. މިހާރު ގާތްގަނޑަކަށް ޖޫނިއާ އެތްލީޓުންގެ ގޮތުގަ 300 ގާތްކުރާ އަދަދަކަށް ކުދިން އެބަ ޓްރެއިން ވޭ އެކަޑަމީތަކުގަ. ދެން ހަމަ ކެރަމްގެ ތާރީހުގަ އަލަށް އެކަޑަމީތަކެއް އުފެދިގެން މިހެން ކުޅުންތެރިން އުފެދިގެން އަންނައިރު، އަޅުގަނޑުމެން ބޭނުން އެކުދިންނަށް ދައްކަދޭން އެކުދިންގެ ފިއުޗަރ އޮތީ ކިހާ ހިސާބެއްގަތޯ، ކޮބާތޯ އެކުދިންގެ އަލްޓިމޭޓް ގޯލަކަށް ވާންވީ. އަޅުގަނޑުމެންނަށް ބޭނުންވޭ އެކުދިންނަށް ފެންނަން އެކުދިންގެ ކޯޗުން ނުވަތަ އެކުދިންގެ ރޯލް މޮޑެލުން ދިވެހި ފަސްގަނޑުގަ ދިވެހިރާއްޖެ ދިދަ ޖަހައިގެން ތަމްސީލް ކުރާތަން ދައްކަދޭން. އޭރުން އެކުދިންގެ ވެސް އަލްޓިމޭޓް ގޯލަކަށް ހަމަ ކަނޑައަޅާނެ އެކުދިންގެ ކޯޗުން ނުވަތަ ޓްރެއިނަރުން އެ ތަމްރީން ވާހެން ނުވަތަ އެ ކުޅޭހެން ތިމަންނަމެން ވެސް ހަމަ އިންޓަރނޭޝަނަލް ލެވަލްގަ ކުޅޭނަމޭ ކުރިއަށް އޮތް 4 އަހަރު ނުވަތަ 5 އަހަރު ތެރޭގަ. ދެން ހަމަ އޭގެ އިތުރުން އަޅުގަނޑުމެން މުބާރާތް ރާއްޖޭގަ ބާއްވާއިރު މިހާރު ހަމަ ސަރުކާރުގެ ވެސް ވަރަށް ބޮޑު އިސްކަމެއް ދޭ ކަމެއް ސްޕޯޓްސް ޓޫރިޒަމްއަކީ. އެހެން މި މުބާރާތުގެ ތެރެއިން ހަމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މި ރާއްޖެ މާކެޓް ކުރުމާ މި އަންނަ އެތްލީޓުންނަށް މި ހަމަ އެންމެ ރަނގަޅު އެކްސްޕީރިއެންސެއް ރާއްޖޭގަ ދެވުން އެއީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އިސްކަން ދޭނެ ކަމެއް. ދެން މުބާރާތުގެ ލޯގޯ ލޯންޗުވެގެން ދިޔައިރުވެސް ހަމަ ލޯގޯގަ ހިމެނޭ ހަތް އެލެމެންޓް އަޅުގަނޑުމެން ވާނެ ވަރަށް ބޮޑަށް ދިވެހިރާއްޖެ ރެޕްރެޒެންޓް ކޮށްދޭ ލޯގޯއެއް ގޮތުގަ ހަމަ ފަރުމާ ކުރެވިފަ. ދެން މި ފާއިތުވެދިޔަ ގާތްގަނޑަކަށް ހަފްތާއެއް ތެރޭގަ ހަމަ އެކަން ވަރަށް ބޮޑަށް އިންޓަރނޭޝަނަލް މީޑިއާއިން އަދި އިންޓަރނޭޝަނަލް އެތްލީޓުން ވަނީ ހަމަ ފާހަގަކޮށްފަ. ހަމަ މިހާރުވެސް އަޅުގަނޑުމެން މި ރާއްޖޭގަ މި ބާއްވާ މަސައްކަތް ކުރާ ވޯލްޑް ކަޕްގެ ގޯލް ހަމަ މަޑުމަޑުން ރީޗްވަމުން ދާތަން މި ފެންނަނީ. އެހެންވީމަ ދެން މީގެ އިތުރުން ހަމަ އަޅުގަނޑުމެން އެތްލީޓުން މި ގާތްގަނޑަކަށް ތިން ހަތަރު މަހުގެ ޓްރޭނިންއަކަށް ފަހު ކޮންމެ ފަހަރަކު މުބާރާތަކަށް މިދަނީ. ދާއިރު ހަމަ އަޅުގަނޑުމެން ބޭނުން އަޅުގަނޑުމެންގެ އެތްލީޓުން، އެ އެތްލީޓުންގެ އާއިލާ ކުރިމަތީގަ ވޯލްޑް ކަޕް ކަހަލަ މުބާރާތެއް ކުޅޭތަން ފެންނަން. އެހެންވީމަ ދެން އަދި ހާއްސަކޮށް އަޅުގަނޑުމެންގެ ކެރަމް ކޮމިއުނިޓީއަށް ދިވެހި އެތްލީޓުންގެ އެންމެ ޓޮޕް ޕަރފޯމެންސް ހަމަ ދައްކާލުން އެއީ ހަމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބޭނުންވާ ކަމެއް. ރޯޝަން ވަރަށް ބޮޑަށް ވާހަކަ ދައްކާލައިފި މި ޕަރފޯމަންސާ އެތްލީޓުންގެ އަނެއް މި ކަންކަމާ ބެހޭ ގޮތުން އަދި ހާއްސަ ގޮތެއްގަ ޖޫނިއަރ ޓީމެއް ޑިވެލޮޕް ކުރުމަށްޓަކާ ކުރަމުން އަންނަ މަސައްކަތްތަކާ މި ކަންކަމާ ބެހޭ ވާހަކަ އިސްތިފްސާރު ކޮށްލައިފަ. އޭގެ އިތުރުން މި އެންމެ ފަހުން ބޭއްވިގެން މިދިޔަ އޭއެފްސީ އެހެންނޫންތޯ މި އޭޝިޔާގެ ގައުމުތަކަށް ހާއްސަ ކުރެވިގެން ދިޔަ މުބާރާތެއް، ނެޝަނަލް ޓީމްގެ މެނޭޖަރގެ ހައިސިއްޔަތުން އިނގޭތޯ ކުޅުންތެރިންނަށް މި ވިސްނާއިރުގަ ކިހާވަރެއްގެ މުހިއްމު މައިލްސްޓޯނެއް ގޮތުގަ ދެކެންތޯ މި ސުމީ؟ މީގަ ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ކޮންމެ ގޮތެއްވިޔަސް ހޯމް ގްރައުންޑަކީ ހަމަ ކޮންމެ ބަޔަކަސް އިންނާނެ އެޑްވާންޓޭޖެއް. ދެން އޭގެ ހެއްކެއް ކަންނޭނގެ އެންމެ ފަހުން ރާއްޖޭގަ ކުޅުނު އޭޝިއަން ގޭމްސްއަކީ. ދެން މި މުބާރާތު ރާއްޖެ ފިރިހެން ޓީމާ ދެވަނަ ހޯދާފަވާނެ ޓޫނަމަންޓްގަ. ދެން ހަމަ އޭގެ އިތުރުން އިންޑިވިޖުއަލް އިވެންޓްސްތަކުގަ ވެސް ހަމަ ފުދޭވަރަކަށް ރަނގަޅު ޕަރފޯމަންސްތަކެއް ދެއްކި. ދެން އަޅުގަނޑު ގަބޫލުކުރަނީ ހަމަ ހޯމް އެޑްވާންޓޭޖެއް ކުދިންނަށް އިންނަ. ދެން ޕްލަސް އަޅުގަނޑުމެންގެ ސަޕޯޓަރސް އެތަނަށް ވަދެ ސަޕޯޓް ކުރުމާ މިކަހަލަ ކަންތައްތަކާ ހެދި އަސްލު އެ މޯޓިވޭޝަން އަސްލު އިންނަނީ. މިފަހަރު ދެން ވޯލްޑް ކަޕް ބޭއްވުމަށް މި ތައްޔާރުވަމުންދަނީ ކޮން ތަނެއްގަތޯ؟ މިފަހަރު ޑިސެމްބަރ 2ން 6ކަށް މި މާލޭގަ ބާސެލޯ ނަސަންދުރާގަ މުބާރާތް ކުޅެވިގެން ދާނެ. ދެން ހަމަ މިހާރު އަޅުގަނޑުމެން ހޯސްޓިން ޕާޓްނަރ ގޮތުގަ ހަމަ ކުރިއަށް ހަފްތާއެއް ތެރޭގަ ބާސެލޯ ނަސަންދުރާއެކު އެގްރިމަންޓަކަށް އާދެވި ހަމަ އިއުލާން ކުރެވިގެން ދާނެ. ދެން ހަމަ ބާސެލޯގަ މުބާރާތް ކުޅޭއިރު ހަމަ ހުރިހާ އެތްލީޓުންގެ އެކޮމޮޑޭޝަން ވެސް ހުރިހާ ކަމެއް ވެސް ހަމަ ހިނގަމުން ދާނެ. މުބާރާތުގެ ހުރިހާ ކަމެއް ހަމަ ފުއްލީ ހިނގަމުން ދާނެ ހަމަ ބާސެލޯ ނަސަންދުރާގަ. އަނެއް މި ހާއްސަކޮށް މިކަހަލަ ބޮޑު ކަމެއް ހިނގާއިރު އެހެންނޫންތޯ ވޯލްޑް ކަޕެއް ކުރިއަށްދާއިރު ވަރަށް ގިނަ އިވެންޓްތަކެއް މީގެ ތެރޭގަ މި ހިމެނޭނެ. އެހެންނޫންތޯ މި ތިބޭފުޅުންގެ ވަކި ފޯމެޓަކަށް މި އާންމުގޮތެއް ކުރިއަށް މި ދަނީ. ދެން ކޮންކަހަލަ އިވެންޓްތަކެއްތޯ ތިބޭފުޅުންގެ މިފަހަރު ވޯލްޑް ކަޕް ތެރޭގަ ރޭވިފަ މިވަނީ؟ އަޅުގަނޑުމެން މި ވޯލްޑް ކަޕް ފަސް ދުވަހަށް ދެމިގެން މި ދަނީ. ދާއިރު ފުރަތަމަ ދުވަހު މި އިންނަނީ މިކްސް ޑަބަލްސް، އަސްލު ޑަބަލްސް އިވެންޓެއް، އަންހެން އަދި ފިރިހެން ޑަބަލްސް އިވެންޓް. ދެވަނަ ދުވަހު ހަމަ އެ ދުވަހު ޑަބަލްސް އިވެންޓް ނިމިގެން ދާނެ. ދެން ދެވަނަ ދުވަހު މި އިންނަނީ ސުވިސް ލީގެއް. ތިންވަނަ ދުވަހު މި ޓީމް އިވެންޓް މި ކުޅެނީ. ދެން އެންމެ ފަހުން ޑޭ 4 އަދި ޑޭ 5ގަ މި ކުޅެނީ ސިންގަލްސް އިވެންޓް. އެހެންވީމަ މި މުޅި މުބާރާތުގެ ހަމަ އެންމެ ބޮޑު އިވެންޓެއް ފެނިގެންދާނެ އެންމެ ފަހު ދެ ދުވަހުގަ މި ބެލެވެނީ. ދެން އެންމެ ފަހު ދުވަހު ހަމަ ސިންގަލްސް އިވެންޓް ނިންމާފަ މުބާރާތުގެ އެވޯޑް ސެރެމަނީ ކުރިއަށްދާނެ. އެހެން ހަމަ ގައިމުވެސް ތިބޭފުޅުންގެ އިވެންޓްތައް މިހާރުވެސް މި ބައްޓަން ކުރެވި މިހިރީ ހަމަ ހުރިހާ ދުވަހުވެސް ވަރަށް ބޮޑަށް ފުލީ ޕެކްކޮށް މިދަނީ. އެހެންނޫންތޯ ދެން އެހެންވީމަ މި ޕްލޭޔަރސުން ވަރުބަލިވުމާ މި ކަންތައްތަކާ މި އިންތިޒާމްތަކާ ވެސް ވަރަށް ބޮޑަށް ތިބޭފުޅުން ބަލާނެ ކަންނޭނގެ ބާސެލޯ ތެރޭ ކުރިއަށް ދާއިރުވެސް އެކޮޅު ކޭމްޕްކޮށްގެން ހުރިހާ ކުޅުންތެރިން މި މުބާރާތުގެ އިވެންޓްތަކުގަ ބައިވެރި މިވަނީ ދެއްތޯ؟ ދެން ކެރަމްގެ މި ތާރީހަށް ބަލާފިއްޔާމުން ކެރަމްއަކީ ދިވެހިންނަށް އާ ކުޅިވަރެއް ނޫން، އެންމެންނަށް ވެސް އެނގޭ ކުޅިވަރެއް. ދެން މި އަޅުގަނޑު މި ކެރަމްގެ މަގްބޫލްކަން ނޫނިއްޔާމުން ކެރަމްގެ މި ފުރިހަމަކަން ސިފަކުރަންޏާމުން ސިފަކުރާނީ ކޮންމެ ގެއެއްގަ ކެރަމް ބޯޑެއް ހުންނާނެޔޭ. އެގޮތަށް މި އަޅުގަނޑަށް އެ ކާމިޔާބީ ފާހަގަ ކުރެވޭނެ. އެކަމަކު ތި ބޭފުޅުންނަކީ އެކަން މި ޕްރޮފެޝަނަލް ލެވެލްގަ ކުރައްވާ ބޭފުޅުން ވީމަ، ކޮންމެ ގޮތެއްވެސް ދިވެހިރާއްޖޭގަ މި ކެރަމްގެ ކާމިޔާބީތައް ތިބޭފުޅުން ސިފަކުރައްވާނީ ތަފާތު ގޮތަކަށް. ކޮބާތޯ ތިބޭފުޅުން ސިފަކުރައްވާ ގޮތުގަ މި ކެރަމްގެ މި ތާރީހަށް ބަލާއިރުގަ މި ރާއްޖެއަށް ލިބިފަ މި ހުރި ކާމިޔާބީތަކަކީ؟ މީގަ އާނެ އަޅުގަނޑު ދަންނަވާލާނީ ކެރަމްގަ އަސްލު މި ދުނިޔޭގެ އެލީޓް ކުޅުންތެރިންތަކު ތެރޭގަ އެންމެ ޓޮޕްގަ ރާއްޖެ ކުޅުންތެރިން ހިމެނޭ އިނގޭތޯ. ދެން އެއީ އަސްލު ވަރަށް ބޮޑު ފަހުރެއް ކަންނޭނގެ އަޅުގަނޑު. ދެން މިހާރު ހާއްސަކޮށް އަޅުގަނޑުމެންގެ ވަރަށް ޖޫނިއަރ ޔަންގް ޓީމެއް މި އުޅެނީ. އެ ޔަންގް ޓީމަކީ ހަގީގަތުގަ ކުރިއަށް އޮތްތާ ބަލާފި ކަމަށް ވެއްޖެއްޔާ ހަމަ ފުދޭވަރަކަށް ބޮޑަށް ޑޮމިނޭޓް ކުރާނެ ކުޅުންތެރިން ތަކެއް ކަމަށް އަނެއް ހަމަ އިންޓަރނޭޝަނަލީ ފެޑަރޭޝަންތަކުން ވެސް ދެކޭ. ދެން އަޅުގަނޑު މި ބަލަނީ މިއަހަރު ހަމަ އަޅުގަނޑުމެން ޓީމު ހަމަ ވަރަށް ރަނގަޅު ކާމިޔާބީއެއް ހޯދާނެ ކަމަށް އޭގެ ތެރެއިން. އެއްޗެއް އެޑްކޮށްލަން ބޭނުންތޯ؟ އާދެ، މި ހަމަ މެނޭޖަރ ދެންނެވި އަޅުގަނޑުމެންގެ އެތްލީޓުންނަކީ ފުދޭވަރަކަށް ޓޮޕް ލެވެލްގަ ވާދަކުރާ ކުޅުންތެރިން. ދެން އަޅުގަނޑުމެން މިހާރު ހަމަ އެންމެ ބޮޑު ފޯކަސްއެއް ދޭ އެއްކަމެއް މި ކުރީގަ ދެން ކުޑަކޮށް ފޯކަސް ނުދެވި އޮތް ކަމެއް ކަންނޭނގެ. ރާއްޖޭގެ އެތްލީޓުންގެ ލެވަލް ހަމަ ތި ދެންނެވި އަޅުގަނޑުމެންނަށް ކުރިން ކޮންމެސް ވަރަކަށް ޕަބްލިކަށް ނޭނގި އޮތީ. އެހެންނަމަވެސް ހަމަ އަޅުގަނޑުމެން މި ރާއްޖޭގަ ވޯލްޑް ކަޕް ވެސް ބޭއްވުމުގެ ނުވަތަ މިދިޔަ އަހަރު އޭޝިއަން ބޭއްވުމުގެ އެންމެ ބޮޑު މަޤްޞަދަކީ އަސްލު ހަގީގަތުގަ ރާއްޖެ އޮތް ލެވަލް ނުވަތަ ރާއްޖޭގެ އިންޑިވިޖުއަލް އެތްލީޓުންގެ ލެވަލް ހަމަ އަޅުގަނޑުމެންގެ ޕަބްލިކަށް އެނގުން. ދެން މީގެ އިތުރުން ހަމަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އުޅޭ ހަމަ މި ކެރަމްއަށް ޝައުގުވެރިވާ ބޭފުޅުން އަޅުގަނޑުމެން މި މުބާރާތެއް ހަމަ އެބަ އެއްތަން ކުރަން. ހަމަ އަތޮޅު ތެރެއިން ވެސް މުބާރާތުގެ ޓެކްނިކަލް ޓީމްގަ ވެސް ނުވަތަ މުބާރާތު ހިންގުމުގެ ކަންތައްތަކުގަ ހަރަކާތްތެރިވާނެ. ހަމަ މި ޕޮޕިއުލާރިޓީ އިންކްރީސް ކުރުމާ، ދެން ކުރިން ވެސް ދެންނެވިހެން މީގަ އާ ކުޅުންތެރިންތަކެއް އުފެއްދުން މީ ހަމަ އަޅުގަނޑުމެން ކުރިއަށް އޮތްތާނގަ ހަމަ ހަމައެކަނި ގޭގަ ބޯޑު ބަހައްޓަން ކުޅޭ ކުޅިވަރެއް ގޮތުގަ ދެކޭ ދެކުން ބަދަލުކޮށް، އަޅުގަނޑުމެންގެ އަސްލު ހަގީގަތުގަ ލެވަލްއަކީ އިންޓަރނޭޝަނަލް ޕްލެޓްފޯމްގަ ކޮބާކަން ހަމަ އެންމެންނަށް އަންގާލުން. ދެން މިކަހަލަ ބޮޑެތި މުބާރާތްތަކުގަ ހަގީގަތުގަ ބައިވެރިވެ ޕަރފޯމްކޮށް ހާއްސަކޮށް ތި ފާހަގަކުރެއްވިހެން އެލީޓް ލެވަލްގަ އަޅުގަނޑުމެންގެ ކުޅުންތެރިން އެބަ ތިބި. އެހެންނޫންތޯ؟ މި ކަންކަމަކީ އަޅުގަނޑުމެންނަށް އެނގެން ޖެހޭ މުހިއްމު ކަންތައްތަކެއް ގައުމީ ފެންވަރުގަ. އެހެންނޫންތޯ؟ މިފަދަ މުބާރާތަކުން ތިބޭފުޅުން ހާސިލް ކުރަން ބޭނުންވާ ވަރަށް ހާއްސަ ކަންތައްތަކެއް ހުރެދާނެ. ހާއްސަ ގޮތެއްގަ ވޯލްޑް ކަޕެއް މިކޮޅުގަ މި އިންތިޒާމް ކުރެގެން ހިންގުމުގެ ސަބަބުން ލިބޭ ފައިދާތަކެއް ހުންނާނެ. އެހެންނަމަވެސް ތިބޭފުޅުން ކޮން ކަންތައްތަކެއްތޯ، ކޮބާތޯ ތިބޭފުޅުންގެ މައިގަނޑު މަގްސަދަކަށް ވެގެން ދާނީ މި މުބާރާތުގެ ތެރެއިން ކޮން ކަމެއްތޯ ބޮޑަށް ހާސިލް ކުރަން ބޭނުންވަނީ؟ އަދި ކުރިން ދެންނެވި ހަމަ އެންމެ ބޮޑު، އަޅުގަނޑުމެން އެންމެ ބޮޑު އެއް އަމާޒަކީ އަޅުގަނޑުމެންގެ އެތްލީޓުންނަށް ހަމަ އަޅުގަނޑުމެންގެ އަމިއްލަ ފަސްގަނޑުގަ ކުޅެ ރަނގަޅު ނަތީޖާތަކެއް ނެރުވުން. ދެން މެނޭޖަރސް ދެންނެވިހެން އަޅުގަނޑުމެންނަށް ފާއިތުވެދިޔަ އަހަރުތަކުގަ ވަރަށް ބޮޑަށް ފެނިފަ ހުރި ރާއްޖޭގަ ބާއްވާ މުބާރާތްތަކުގަ ރާއްޖޭގެ އެތްލީޓުންގެ ފެންވަރު ހަމަ ފުދޭވަރަކަށް ރަނގަޅު ކަމަށް. ދެން އަޅުގަނޑުމެން ގާތްގަނޑަކަށް ފާއިތުވެދިޔަ ހަމަ 10 ވަރަކަށް 15 ވަރަކަށް އަހަރު ތެރޭގަ ވަރަށް ކޮންސިސްޓެންޓްކޮށް މި ދުނިޔޭގެ ތިންވަނަ ދެވަނަ އެ ލެވަލްގަ މި އުޅެނީ. އަޅުގަނޑުމެން މިހާރު ހާސިލް ކުރަން މަސައްކަތް މިކުރަނީ ހަމަ ދުނިޔޭގެ އެއްވަނަ ކެރަމެއް ރާއްޖެ ގެނައުމަށް. ދެން މިކަން ކުރުމަށް ވަރަށް ބޮޑު ބޫސްޓެއް އަޅުގަނޑުމެންގެ ޕްލޭޔަރުންނަށް ލިބޭ ކަމަކަށް ވާނެ ކަމަށް އަޅުގަނޑުމެން ދެކެނީ. ރާއްޖޭގަ އެ ކުޅުންތެރިންގެ ހަމަ އާއިލާ ކައިރީގަ ނުވަތަ އަޅުގަނޑުމެންގެ ދިވެހި ސަޕޯޓަރުން ކުރިމަތީގަ ކުޅުމަކީ. އެހެން އަޅުގަނޑުމެން މީގަ ހަމަ އެންމެ އަޅުގަނޑުމެންގެ މި މެއިން ގޯލަކަށް މީނީ ދިވެހިރާއްޖެއަށް މި މުބާރާތުން ރަން މެޑަލް ގެނައުމާ، މި މުބާރާތުގެ ޒަރީއާއިން އަޅުގަނޑުމެން ދިވެހިރާއްޖެ ހަމަ ވީހާވެސް ބޮޑަށް އިންޓަރނޭޝަނަލީ މާކެޓް ކުރުން ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން އެބަ އިސްކަން ދެން. އަދި ޔަގީން ނޫންތޯ ކިތައް ގައުމުން ކަމެއް މި ވާދަ ކުރަނީ؟ ސީދާ ހަމަ އެގްޒެކްޓް އެމައުންޓް އަދި އަޅުގަނޑުމެންނަކަށް ވެސް ފެޑެރޭޝަނަކުން ނުދެއްވާ. ދެން ބޮޑަށް ގައުމުތަކާ ނުވަތަ އެޕްލިކޭޝަންސްތަކާ ނުވަތަ މި އެންޓްރީތަކާ ޑީލް ކުރުމުގެ އިންޓަރނޭޝަނަލް ކެރަމް ފެޑެރޭޝަނުން ހަރަކާތްތެރިވާނެ. އަޅުގަނޑުމެން ބޮޑަށް މީނީ މުބާރާތް އޯގަނައިޒް ކުރުމާ، މުބާރާތުގެ މި އަންނަ ކުޅުންތެރިންނަށް ކަންކަން ހަމަޖެއްސުމުގަ ހަމަ ކުރިއަށް އޮތް ގާތްގަނޑަކަށް 15 ވަރަކަށް ދުވަސް ތެރޭގަ އަޅުގަނޑުމެންނަށް ހަމަ ސީދާ ޖުމްލަ އަދަދެއް ގައުމުތައް އަދި އެތްލީޓުންގެ ނަމްބަރސް ވެސް ލިބޭނެ. ފަހަރުގަ އަޅުގަނޑުގެ މައުލޫމާތު މި ލިބިފަ ހުރި ވަރު ދަށްވުން އެކަށީގެން ވެދާނެ ކަންނޭނގެ މި ސުވާލު ކޮށްލާއިރުގަ. އެހެންނަމަވެސް އަޅުގަނޑަށް އަނެއް ހަނދާންވާ ގޮތުން އަޅުގަނޑު އަޑުއެހިން ރާއްޖޭގެ ވޯލްޑް ކަޕެއް އެހެންނޫންތޯ މި އެހެން ކުޅިވަރެއްގަ މި ކުރީގެ ތާރީޚުތަކުގަ ބޭއްވިފަ ވާހެނެއް. ދެން މިގޮތަށް ބަލާއިރުގަ މި ފުރަތަމަ ފަހަރު ކަންނޭނގެ ވޯލްޑް ކަޕެއް މި ބޭއްވެނީ ރާއްޖޭގެ އިންތިޒާމްކޮށްގެން ގިނަ ގައުމުތަކަށް މިހެން ހުޅުވާލެވިގެން. އެހެން ވެއްޖެ ކަމުގަ ވަނީ އޭގެ ސަބަބުން ކުރާނެ ފައިދާތަކެއް ހުންނާނެ ކަންނޭނގެ ގައުމީ ފެންވަރުގަ ރާއްޖެއަށް ވެސް ދެއްތޯ ގައުމެއް ގޮތުން. ކޮންކަހަލަގެ ފައިދާތަކެއް ކުރާނެ ކަމަށް ބެލެވޭތޯ ތިބޭފުޅުންނަށް މިފަދަ މި ފެންވަރުގެ މުބާރާތެއް ރާއްޖޭގަ ކުރިއަށް ގެންގޮސްގެން؟ މީގަ އަޅުގަނޑުމެންގެ ރޯޝަން ދަންނަވާލިން އަޅުގަނޑުގެ ޖޫނިއާ ވަރަށް ބޮޑު ޕޫލެއް އެބައޮވޭ. ދެން މި ޕޫލަށް އަސްލު ވަރަށް ބޮޑު އެކްސްޕޯޝަރެއް ލިބޭނެ މި އިންޓަރނޭޝަނަލީ މި ކުޅޭ ކުޅުންތެރިންތައް މި ކޮޅަށް އައިސް އަސްލު ޕަރފޯމް ކުރާތަން ފެނުނީމަ. ދެން ރޭވިފަ ހުރި ގޮތުން ހަމަ ޖޫނިއާ ކުޅުންތެރިންނަށް ކޮންމެސް ވަރެއްގެ އެކްސްޕޯޝަރ ދޭ ގޮތަށް މީނީ ހަމަ އިވެންޓް ކުރިއަށްދާއިރު. ސޯ، އެއީ ކަންނޭނގެ އަސްލު އަޅުގަނޑުގެ މި ކުރިމަގަށް ބަލާފަ ކަމަށް ވެއްޖިއްޔާމު ސީދާ ކެރަމް ކޮމިއުނިޓީއަށް ލިބޭނެ އެންމެ ބޮޑު އެއް ކާމިޔާބީއަކީ. ދެން އޭގެ އިތުރުން ހަމަ ރޯޝަން ދަންނަވާލި އަޅުގަނޑުގެ އެލިޓް މި ކުޅުންތެރިން އެކްސްޕޯޝަރ އެ ކަންނޭނގެ އެންމެ ބޮޑު ކަމެއް ދެއްތޯ. ދެން އަނެއް ރޯޝަނަކީ އަނެއް އިންޓަރނޭޝަނަލް ކެރަމް ފެޑެރޭޝަންގެ ވައިސް ޕްރެޒިޑެންޓެއް ނޫންތޯ. އެހެންކަމުން މި މުބާރާތް މި ކުރިއަށް މި ދަނީ އިންޓަރނޭޝަނަލް ކެރަމް ފެޑެރޭޝަނުން ވަރަށް ބޮޑަށް ގުޅިގެން ރާވާ އިންތިޒާމް ކުރެވިގެން. ކޮބާބާ އިންޓަރނޭޝަނަލް ކެރަމް ފެޑެރޭޝަންގެ ދައުރަކީ މިކަމުގަ؟ އާދެ، އަޅުގަނޑުމެން ހަމަ ފެޑެރޭޝަންގެ ތި ދެންނެވި ބޯޑުގަ މިހާރު އިންނާތީ ވަރަށް ބޮޑަށް އެބަ ވިސްނަން އިންޓަރނޭޝަނަލީ ކެރަމް ހަމަ ފުޅާ ކުރެވޭނެ ގޮތްތަކާ މެދު. ދެން އަޅުގަނޑުމެން މިހާރު ވިސްނަމުން މި އަންނަނީ އަޅުގަނޑުމެން މި ރީޗް ވާންޖެހޭ ވަކި ގޯލަކަށް ރީޗް ވަންދެން ކޮންމެ އަހަރަކުވެސް ހަމަ ވޯލްޑް ކަޕެއް ކޮންމެސް ގައުމެއްގަ ބޭއްވޭތޯ ނުވަތަ އައިސީއެފްގެ ކޮންމެސް ވަރެއްގެ މުބާރާތެއް ހަމަ ކޮންމެ ގައުމެއްގަ ވެސް ބޭއްވޭތޯ. ދެން މީގެ އިތުރުން އަޅުގަނޑުމެން މި ޓެކްނިކަލް ޓީމެއް ނުވަތަ ޓެކްނިކަލް އާ ޖީލެއް މީގެ ތެރޭގަ އުފައްދަން ފެޑެރޭޝަން ވެސް މި މަސައްކަތް ކުރަމުން. އަޅުގަނޑުމެންނަށް މި ފެނިގެންދަނީ ހަމަ ގިނަ ގައުމުތައް ލީޑް ކުރުމުގަ ތަންކޮޅެއް ހަމަ ދުވަސްވީ ބޭފުޅުން މިވަގުތު ހަރަކާތްތެރިވަމުން އަންނައިރު، އެ ގައުމުތަކުން ހަމަ ތަންކޮޅެއް މި ޔަންގް ޓެކްނިކަލް ބޭފުޅުން އުފެދިގެން ނުދާތީ. ހަމަ އެގޮތުން ހަމަ މި އަހަރު މި ރާއްޖޭގަ ވޯލްޑް ކަޕް ބޭއްވިގެން ދާއިރު އިންޓަރނޭޝަނަލް އަމްޕަޔަރުންގެ އެގްޒަމިނޭޝަނެއް ވެސް ހަމަ ކުރިއަށްދާނެ. ދެން އޭގެ ހަމަ އެންމެ ބޮޑު އެއް ބޭނުމަކީ އަޅުގަނޑުމެންގެ އެބަ ތިބި މި ދިވެހި ރާއްޖޭގަ ވަރަށް ހަމަ ރަނގަޅު، ލޯކަލީ ވަރަށް ބައިވަރު އެކްސްޕީރިއެންސް ލިބިފަ ތިބި އަމްޕަޔަރުން. އަދި ހަމަ އެހެން ގައުމުތަކުން ވެސް އަމްޕަޔަރުން އެބަ ބައިވެރިވޭ މިއަހަރު މި މުބާރާތުގަ. އެ ހަމަ އެންމެ ބޮޑު ބޭނުމަކީ އިންޓަރނޭޝަނަލް ސެޓްފިކެޓް އެ ބޭފުޅުންނަށް ހަމަ ހޯދުން. ދެން އަޅުގަނޑުމެންގެ ވެސް ބޭނުމަކީ އެ ހުރިހާ އަމްޕަޔަރުން ހަމަ ރާއްޖޭން އެއްތަންކޮށް މި ކޯހުގަ ނުވަތަ މި އެގްޒާމްގަ، އިންޓަރނޭޝަނަލް އެގްޒާމްގަ ހުރިހާ އަމްޕަޔަރުން ބައިވެރިވުން. ދެން މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކެއް ފެޑެރޭޝަނުން ހަމަ ކުރިއަށް ގެންދަވަމުން މި އަންނަނީ. ދެން ހުރިހާ ގައުމެއް މީގަ ޝާމިލްވާ ކަންތައް ވީމަ ފުދޭވަރަކަށް ދުވަސް ވެސް ނަގާ އެބަ މިކަހަލަ ކަންތައްތައް އެގްޒިކިއުޓް ކުރަން. ދެން އިރާދަކުރެއްވިއްޔާ ހަމަ ކުރިއަށް އޮތް 4 އަހަރު ތެރޭގަ އިންޓަރނޭޝަނަލް ފެޑެރޭޝަނާ ހަމަ ގައުމުތަކާ ގުޅިގެން ވަރަށް ގިނަ ބަދަލުތަކެއް އައުން ހަމަ އެކަށީގެންވޭ. އަދި ހަމަ ހިތަށް އަރާ މިފަދަ ބޮޑު މުބާރާތެއް ބޭއްވިގެންދާއިރުގަ މި ކެރަމް އެސޯސިއޭޝަނަށް އެކަނި ވާނެ ވަރުގެ ކަމެއް ނޫން މި މުބާރާތް ބޭއްވުމަކީ. މި ކޮބާތޯ މި ސްޕޮންސަރުންނަށް ހުރި ފުރުސަތުތަކަކީ އަދި އެހީތެރިވާން ބޭނުންވާ ފަރާތްތަކަށް އެ ފުރުސަތު އޮތީ ކޮން ގޮތަކަށްތޯ؟ އަދި އަޅުގަނޑުމެން ހަމަ މީގެ ދެ ދުވަސް ކުރިން މުބާރާތް ލޯންޗް ކުރި ދުވަހުން ފެށިގެން މި ސްޕޮންސަރސްއަށް މިވަނީ އޯޕަން ކޮށްލާފަ. ދެން ފުދޭވަރަކަށް ބޮޑު ހަރަދެއްދާ މުބާރާތެއް. ދެން އަދި ހާއްސަކޮށް އަޅުގަނޑުމެން މުބާރާތްގެ ކަންތައްތައް މި އިންތިޒާމު ކުރަނީ ހަމަ މާލޭގަ ފައިވް ސްޓާ ނުވަތަ އެންމެ ބޮޑު އެއް ހޮޓަލުގަ މި މުބާރާތް ކަންތައްތައް ކުރިއަށް މި ގެންދަނީ. ދާއިރު ހަމަ ފުދޭވަރަކަށް ބޮޑު ހަރަދެއް މުބާރާތަށް އެބަ ހިނގާ. ދެން އަޅުގަނޑުމެން ވެސް ހަމަ ކުޅުންތެރިންނަށް ދޭންޖެހޭ އެންމެ ރަނގަޅު އެކްސްޕީރިއެންސް ދިނުމަށް އަޅުގަނޑުމެން ހަމަ ސްޕޮންސަރގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް ބޭނުންވާނެ. ދެން އަޅުގަނޑުމެން ވެސް މިވަގުތު ހަމަ މި ސްޕޮންސަރުންނާ ނުވަތަ އެސްއޯއީތަކާ ބައްދަލުކޮށް ވާހަކަ ދައްކަމުން މިދަނީ. އަޅުގަނޑުމެންނަށް މީގެން ހަމަ އެންމެ ރަނގަޅު މި އެކްސްޕީރިއެންސެއް ކުޅުންތެރިންނަށް ދެވޭނެ މަގެއް ފަހިކޮށްދޭން. ދެން އަޅުގަނޑު ދެކޭ ގޮތުގަ މީ ހަމަ ގައުމީ ކަމެއް ގޮތުގަ ދެކިގެން ހުރިހާ ބޭފުޅުން މިކަން ކޮށްފިއްޔާ، މި މުބާރާތުގެ ހަމައެކަނި ކެރަމްއަކަށް ނޫން، ހަމަ މުޅި ދިވެހިރާއްޖެއަށް ލިބޭނެ ހަމަ ރަނގަޅު ރީތި ނަމެއް ގޮތުގަ އަޅުގަނޑު ދެކެނީ. އެހެންވީމަ މި ސްޕޮންސަރޝިޕްސް މިވަގުތު މިއޮތީ ހުޅުވާލައިފައި ނޫންތޯ؟ ވަކި މުއްދަތެއް އެބައޮތްތޯ ތިބޭފުޅުން ސްޕޮންސަރސުން، ސްޕޮންސަރ ކުރައްވަން ބޭނުންވާ ފަރާތްތަކުން ތިބޭފުޅުންނަށް އެޕްރޯޗް ކުރުމަށްޓަކާ، މި ބައިނަލްއަގްވާމީ މުބާރާތަކަށް ވާތީވެ ތިބޭފުޅުން ވެސް ހުންނާނެ ކަންނޭނގެ ޓައިމްލައިންތަކެއް، އެކްޝަން ޕްލޭންތަކެއް އޯލްރެޑީ ކަނޑައެޅިފަ. ވަކި މުއްދަތެއް އެބައޮތްތޯ ސްޕޮންސަރުންނަށް ތިބޭފުޅުން އެޕްރޯޗް ކުރުމަށްޓަކާ އެންމެ ފަހުގެ މުއްދަތަކަށް؟ އާދެ، ޑިސެމްބަރ 1ގަ މުބާރާތް ފަށާއިރު އަޅުގަނޑުމެން ސްޕޮންސަރ ޑެޑްލައިނަކަށް ދީފަ މިއިނީ ނޮވެމްބަރ 1. އެހެންވީމަ އެއްމަސް ދުވަހު އަޅުގަނޑުމެން ހަމަ މި ލަނީ އަޅުގަނޑުމެން ވެސް ބޭނުން އަޅުގަނޑުމެންގެ ސްޕޮންސަރތައް ވީހާވެސް ބޮޑު އެކްސްޕޯޖަރ ލިބޭ ގޮތަކަށް ކަންތައްތައް ރާވާލަން. ދެން މި މުބާރާތުގަ ހުރިހާ ގާތްގަނޑަކަށް ކޮންމެ ސެޝަނެއްގަ ހަވަރަކަށް މެޗު ލައިވް ކުރަން އެބަ އަޅުގަނޑުމެން ޔޫޓިއުބްގަ އަދި އަޅުގަނޑުމެންގެ އެހެން ޕްލެޓްފޯމްތަކުގަ. އެހެންވީމަ ގާތްގަނޑަކަށް ދުވާލަކަށް 30އަކަށް މެޗު ލައިވް ކުރެވިގެން ދާނެ މުބާރާތް ތެރޭގަ. ދެން މި ކޮންމެ ލައިވްއެއްގަ ވެސް އަޅުގަނޑުމެން ހަމަ ސްޕޮންސަރސްގެ ޑީޓެއިލްސް ޝެއާ ކުރުމާ ހަމަ މި މެޗުތަކުގެ ތެރޭގަ މި އަންނަ ބްރޭކްތަކުގަ އަޅުގަނޑުމެން ސްޕޮންސަރސް މާކެޓް ކުރުން ހިމެނޭނެ. ދެން މީގެ އިތުރުން ހަމަ ކުރިއަށް ބާކީ މިއޮތް 3 މަސް ދުވަސް ތެރޭގަ މާލޭގެ އެކި ސަރަހައްދުތަކުގަ އަޅުގަނޑުމެން މި މުބާރާތް ޕްރޮމޯޓް ކުރުމަށް އަޅުގަނޑުމެންގެ ޕްލޭޔަރސްއަށް ދޭން އެކްސްޕޯޖަރ ދިނުމުގެ ހަރަކާތްތަކެއް ހިނގަމުން ދާނެ. ދެން މި ހުރިހާ ހަރަކާތެއްގައި ހަމަ އަޅުގަނޑުމެންގެ ސްޕޮންސަރސް ހަރަކާތްތެރިވަމުން ދާނެ. އަދި ސްޕޮންސަރސް ހަމަ ލިބޭ ވަރަކުން އެ ބޭފުޅުންގެ ރިކުއަރމަންޓް އެއްގޮތަށް އަޅުގަނޑުމެން ހަމަ ފުލްފިލް ކޮށްލަމުން ދާނަން. ދެން މީގެ އިތުރުން ހަމަ ސޯޝަލް މީޑިއާގަ އަޅުގަނޑުމެން މިހާރުއްސުރެ މި އަންނަނީ ވަރަށް ބޮޑަށް ހަރަކާތްތެރިވަމުން. އެހެންވީމަ މި އަޅުގަނޑުމެން ހަމަ އުއްމީދު މި ކުރަނީ ވަރަށް ރަނގަޅު ސްޕޮންސަރސްތަކެއް މީގެ ތެރެއިން އުފެދި އަދި ހަމަ އަޅުގަނޑުމެންގެ ސައިޑުން މި އަޅުގަނޑުމެން މުބާރާތަށް މި އަންނަ ކޮންމެ ސްޕޮންސަރެއް ހަމަ ރަނގަޅު ޕަބްލިސިޓީއެއް ދިނުމަށް. މެކްސިމަމް ވަކި އެކްސްޕޯޝަރ. ދާއިރާތަކެއް އެބަ އޮތްތޯ ތިބޭފުޅުން މި އެޕްރޯޗް ކުރައްވާ؟ އެހެން ވަކި ދާއިރާއެއް ބަލައިގެނެއް ނޫން އަޅުގަނޑުމެން މި ފޯކަސް ކުރަނީ. އެހެންނަމަވެސް ހަމަ ފާއިތުވެދިޔަ އަހަރުތަކުގަ އަޅުގަނޑުމެންނަށް އެބަހުރި ހަމަ ލޯކަލް ބޮޑެތި ކުންފުނިތަކުން ރަނގަޅު ސްޕޮންސަސް ލިބިފަ. ހަމަ އެ ބޭފުޅުންނަށް ވެސް ހަމަ ވާހަކަ ދައްކައިގެން ލޯންގް ޓާމް ސްޕޮންސަޝިޕް ޕެކޭޖްތަކަށް އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މި އަންނަނީ. އެހެންމަ މި ހަމަ ޖުމްލަކޮށް މި ދެންނެވިހެން ގައުމީ ކަމެއް ގޮތުގަ ދެކޭތީ އަޅުގަނޑުމެން ވެސް ވަކި ބަޔަކަށް ނުވަތަ ވަކި ކުންފުންޏެއް ދިނުމުގެ ބަދަލުގަ ހަމަ މީގަ ޝާމިލްވާން ބޭނުންވާ ހުރިހާ ބޭފުޅުން އަޅުގަނޑުމެން އެބަ ހިމަނާ. އަޅުގަނޑު މި ދެންނެވީ މި އެކި ކެޓަގަރީސްތައް ކޮން ކޮން ދާއިރާތަކުންތޯ ތި ބޭފުޅުން އެހީތެރިކަމަށް މި އެޕްރޯޗް ކުރަނީ. އަދި ހުރޭތަ ޓްރެވަލް ޕާޓްނަރސް ނޫނީ މީޑިއާ ޕާޓްނަރސް މިގޮތަށް؟ އެކޮމޮޑޭޝަން ޕާޓްނަރސް އެގޮތަށް. މިހާރު ދެން އަޅުގަނޑުމެން ތި ދެންނެވި މުބާރާތްތަކަށް އެބަ ނަގަން މި އެކި އެކި ޕާޓްނަރސް. ދެން އަޅުގަނޑުމެން ޓްރާންސްޕޯޓޭޝަން ޕާޓްނަރ ނުވަތަ ލޮޖިސްޓިކް ޕާޓްނަރ ގޮތުގަ މިކަހަލަ މުބާރާތްތަކުގަ ގިނަ ފަހަރަށް މި ހަރަކާތްތެރިވަނީ ހަމަ އެމްޓީސީސީ ނުވަތަ އެމްއެންޑީއެފް. ދެން މިފަހަރު ދެންނެވި އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް މީނީ އެކޮމޮޑޭޝަންއާ ފުޑް ޕާޓްނަރސް އެއްތާކުން ވީމަ އެބައި ވަރަށް ބޮޑަށް ފަސޭހަވެފަ މީނީ. އެހެންމަ އެ ހުރިހާ ކަމެއްގަ ހަމަ ބާސެލޯނާ ސަންތުރައިން އަޅުގަނޑުމެންނަށް ޕާޓްނަރޝިޕް ހަދާފަ މިހާރުވެސް މީނީ. ދެން މީގެ އިތުރުން މި މުބާރާތްތައް ލައިވް ކުރާއިރު އެ ހޯލްގަ ވަރަށް ބޮޑު ސެޓަޕެއް ހަމަ އަޅުގަނޑުމެން ބޭނުންވޭ. އެހެންވީމަ ރަނގަޅު އިންޓަނެޓެއް ހަމަ އުރީދޫ ނުވަތަ ދިރާގުން އަޅުގަނޑުމެން އެތަނަށް ބޭނުންވާނެ. ހަމަ މި ބޭފުޅުންނާ އެއްކޮށް ވެސް މިހާރު ވަނީ މަޝްވަރާތަކެއް އަޅުގަނޑު މިދަނީ ކުރަމުން. ދެން ފުދޭވަރަކަށް ގިނަ ޕާޓްނަރސްތަކެއް މީގަ އޮންބޯޑް ވެގެން އަޅުގަނޑުމެން މުބާރާތް އަސްލު ފުރިހަމަ ގޮތުގަ ހިންގެން އޮތީ. އެހެންމަ ތިބޭފުޅުންގެ މީޑިއާ ކިޓްތަކާ އެއްޗެހި ތިބޭފުޅުންގެ އަނެއް އޮފިޝަލް ވެބްސައިޓް މެދުވެރިކޮށް ނޫނީ މި ކެރަމް އެސޯސިއޭޝަން މެދުވެރިކޮށް ލިބޭނެ ކަމަށް މި ބަލަނީ. ދެއްތޯ؟ އެހެންމަ ސްޕޮންސަރ ކުރަން ބޭނުންވާ ފަރާތްތަކުން ހަމަ ތިބޭފުޅުންނާ ހަމަ ގުޅުއްވައިގެން ކަންކަން ކުރިއަށް ގެންދެވޭ ގޮތަށް މި އޮތީ. އިންޓަނޭޝަނަލް މީޑިއާގެ އެޓެންޝަން ކިހިނެއްތޯ މި ވަގުތު ހުރީ ތިބޭފުޅުންގެ މުބާރާތާ ދިމާކޮށް އަނެއް އިން ޓާމްސް އޮފް އެކްސްޕޯޝަރ ބަލާއިރު ހަމައެކަނި ރާއްޖެ އެކަންޏެއް ނޫން އެހެންނޫންތޯ؟ މި ވޯލްޑް ކަޕް ވީމަ ގިނަ ގައުމުތަކުން ބައިވެރިވާއިރުގަ އެ ގައުމުތަކުގެ މީޑިއާތަކުން ވެސް އަނެއް ބޭނުންވާނެ ކަންނޭނގެ ކޮންމެސް ވަރަކަށް ތިބޭފުޅުން މި އިވެންޓާ އެއްޗެހި ކަވަރޭޖާ މިކަންކަން ހުރި ގޮތް އިންތިޒާމްތައް. ކިހިނެއްތޯ އިންޓަނޭޝަނަލް އެކްސްޕޯޝަރ މި ވަގުތު އުޅެނީ ތިބޭފުޅުންގެ މި ޕްރޮގްރާމް؟ އާދެ، މި އަޅުގަނޑުމެން މި މުބާރާތް ލޯންޗްކޮށްގެން، ލޯންޗް ކުރުމުގެ ވެސް ހަތް ދުވަސް ކުރިން އަޅުގަނޑުމެން ވާނީ މި ލޯގޯގެ ހަތް އެލެމަންޓަށް ހަތް ދުވަހުގެ ކައުންޓްޑައުންއެއް ފަށާފަ. ދެން މި ކައުންޓްޑައުން ވެސް ވެގެން ދިޔައީ ނުވަތަ މިކަހަލަ ކަމެއް ވެގެން ދިޔައީ ކެރަމްގެ އިންޓަނޭޝަނަލް ކޮމިއުނިޓީއަށް ވަރަށް އާ ކަމަކަށް ނުވަތަ ވަރަށް އެކްސައިޓިން ކަމަކަށް. ދެން ހަމަ އަޅުގަނޑުމެން މި ލޯންޗިން ފެށި ދުވަހުން ފެށިގެން މިއަދާ ހަމައަށް އައިރުވެސް ވަރަށް ބޮޑު އެކްސްޕޯޝަރެއް ވާނީ ހަމަ އިންޓަނޭޝަނަލް ގައުމުތަކުން ލިބިފަ. ދެން ހަމަ އަޅުގަނޑުމެން އަމިއްލައަށް އިސްނަގައިގެން ވާނެ ހުރިހާ ގައުމަކުން ވެސް ކޮންމެ ގައުމަކުން މަދުވެގެން އެއް މީޑިއާ ކޮންޓެކްޓެއް އަޅުގަނޑުމެންނަށް ޝެއާ ކުރަން ބުނެފަ. ދެން އަޅުގަނޑުމެންގެ މި މިނިސްޓަރ، ސްޕޯޓްސް މިނިސްޓަރ އަޅުގަނޑުމެން މުބާރާތް ލޯންޗް ކުރިއިރު، އަޅުގަނޑުމެން ޕްރެސް ރިލީޒްއާ ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެން ލޯކަލް މީޑިއާތަކަށް އަދި ހަމަ އިންޓަނޭޝަނަލް މީޑިއާތަކަށް ވާނެ ހިއްސާކޮށްފަ. ދެން މި ޕްރެސް ރިލީޒް ވެސް އަޅުގަނޑުމެން ވާނެ ހަމަ އިނގިރޭސިއަށް ޓްރާންސްލޭޓް ކޮށްފަ އަޅުގަނޑުމެންގެ ހުރިހާ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމެއްގަ ޝެއާ ކޮށްފަ. ދެން އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރަކަށް މި އަނެއް ސްޓެޓްސް އެބަ ބަލާލަން އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތަކުގެ ރީޗް ކޮން ގައުމުތަކަށްތޯ އެންމެ ބޮޑަށް ގޮއްސަ ހުރީ. ދެން ހަމަ ދިވެހިރާއްޖެ ނަގާފަ އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ އެބަ އޭޝިއާ އަދި ހަމަ ޔޫރަޕްގެ ގައުމުތަކުގަ މި ރީޗް ފުދޭ ވަރަކަށް ހައި. ދެން އަޅުގަނޑުމެންނަށް ހަމަ މި ދެންނެވި އިންޓަނޭޝަނަލް ކެރަމް ކޮމިއުނިޓީއަށް މި ލެވެލްގަ މި މުބާރާތެއްގެ ކަންތައްތައް ސޯޝަލް މީޑިއާގަ އެކްޓިވް ވަމުން ދާތީ ހަމަ އެބޭފުޅުންގެ ކޮމެންޓްސް ފުދޭވަރަކަށް ރަނގަޅަށް އަންނަނީ. ދެން ހަމަ ގާތްގަނޑަކަށް ހުރިހާ އެސޯސިއޭޝަންއަކުން ނުވަތަ އިންޓަނޭޝަނަލް ހުރިހާ ފެޑެރޭޝަންއަކުން އަޅުގަނޑުމެންނަށް ހަމަ ރީޗްކޮށް އަޅުގަނޑުމެންގެ މި ނިއުސް އާޓިކަލްސް ހަމަ ޝެއާ ކުރަމުން އެބަ ގެންދޭ. ދެން ދުނިޔޭގެ މިވަގުތު އެއްވަނަ އިންޑިއާ، އިންޑިއާގެ ވަރަށް ގިނަ މީޑިއާތަކުގަ މިހާރުވެސް މުބާރާތުގެ ވާހަކަ ދެކެވެމުން އަންނަނީ. ދެން އަދި އަޅުގަނޑުމެންނަށް ހަމަ އެއް ހަފްތާ މި ދިޔަ މުބާރާތް ލޯންޗް ކުރެވިގެން ނަމަވެސް މި އެއް ހަފްތާ ތެރޭގަ އަޅުގަނޑުމެން ވެސް ހިޔެއްނުކުރާ ލެވެލްއަކަށް މުބާރާތުގެ ރީޗް ހަމަ ވަނީ ހައިވެފަ. ކެރަމް ދަރަކަށް ފޯރިސް ގަދަވާންތާ ދޯ؟ ގައުމީ ޓީމްގެ ތައްޔާރީތައް މިހާރު ކިހިނެއްތޯ ކުރިއަށް ދަނީ؟ އަސްލު އަޅުގަނޑުގެ ކުޅުންތެރިންނަކީ އަނެއްހެން މި ވަރަށް އެކްޓިވްކޮށް ކުޅުމުގެ ތެރޭގަ އުޅޭ ކުޅުންތެރިން. ދެން މިވަގުތު އެކަމް ސެލެކްޝަންގެ މަސައްކަތް ކުރިއަށް މިދަނީ. ކިތައް ޕާޓިސިޕެންޓުންނަށްތޯ ބައިވެރިވުމުގެ ފުރުސަތު މި އޮންނަނީ؟ އަޅުގަނޑުމެން ގައުމީ ޓީމްގަ މި ހިމެނެނީ އަންހެން ފަސް ކުޅުންތެރިން އަދި ފިރިހެން ފަސް ކުޅުންތެރިން. ދެން މުބާރާތުގަ ކުރިން ވެސް ދެންނެވިހެން އެބައިން ސުވިސް ލީގް ކިޔާ އިވެންޓެއް. މި އިވެންޓުގަ އަޅުގަނޑުމެން ހޯސްޓިން ކަންޓްރީ ގޮތުގަ އިތުރު އެންޓްރީތަކެއް ލިބިގެންދާނެ. އެހެންމަ މި އެންޓްރީގަ އިތުރު ކުޅުންތެރިން ރާއްޖެއިން ބައިވެރިވާނެ. އިތުރު ފުރުސަތުތައް ހުޅުވިފަ. އެއްތޯ؟ ނިންމާލުމުގެ ކުރިން ކޮބާތޯ ތިބޭފުޅުންގެ މި އެންމެ ފަހުގެ ބަހަކީ؟ މި އަޅުގަނޑަށް ހީވަނީ ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ބައްދަލުވާން ކަންނޭނގެ މި ކައިރިވަމުން ދާ ވަރަކަށް އިންތިޒާމްތަކާ ބެހޭ ކަންކަން އެހެންތޯ ހިއްސާ ކުރުމަށްޓަކައި. އެހެންނަމަވެސް މިވަގުތު ތިބޭފުޅުން ބޭނުންވަނީ ކޮން މެސެޖެއްތޯ ފޯރުކޮށްދޭން އިން ޓާމްސް އޮފް އަންހެނުން ސްޕޮންސަރޝިޕް ކަންނޭނގެ މެއިންލީ ދެއްތޯ؟ އެންމެ ފުރަތަމަވެސް ހަމަ އަޅުގަނޑުމެން މި މިއަދާ ހަމައަށް އައިއިރު ގާތްގަނޑަކަށް އަދި މި ޕަބްލިކްގަ ކެރަމްގެ ވާހަކަ، ވޯލްޑް ކަޕްގެ ވާހަކަ ދެކެވުނަސް މިދިޔަ 4 މަސް މިދިޔައީ ހަމަ އަޅުގަނޑުމެން މުބާރާތަށް ތައްޔާރުވުމުގެ ކަންތައްތައް ކުރަމުން. ދެން އެންމެ ފުރަތަމަވެސް ހަމަ އަޅުގަނޑު ދިވެހި ސަރުކާރަށް އަދި ހާއްސަކޮށް އަޅުގަނޑުމެންގެ ސްޕޯޓްސް މިނިސްޓަރ އަބްދުﷲ ރާފިޢު ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވާލަން ބޭނުން. އަދި އަޅުގަނޑުމެން މިހާރު މި ނިމިފަ ހުރި ކަންތައްތައް ނިންމުމަށް ވަރަށް ބޮޑެތި އެހީތެރިކަމެއް މިނިސްޓަރ އަދި މިނިސްޓްރީގެ ޓީމް އަޅުގަނޑުމެންނަށް ވަނީ ލިބިފަ. ދެން ހަމަ އޭގެ އިތުރުން އަޅުގަނޑުމެން ކޮމިޝަނަރ އޮފް ސްޕޯޓްސް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވާލަން ބޭނުން. އަޅުގަނޑުމެންގެ އެތްލީޓުން މިހާރު އެދެންނެވިހެން ގައުމީ ޓީމްގެ ސެލެކްޝަން ޓްރަޔަލްސްތައް ކުރިއަށް ދާއިރު، ސެލެކްޝަންއަށް ކުޅުންތެރިން ވީއްލުމަށް އަދި ހާއްސަކޮށް މުބާރާތަށް ޓްރެއިން ކުރުމަށް ވަރަށް ދިގު މުއްދަތަކަށް ކުޅުންތެރިން ހަމަ އޮފީހުން ވީއްލުން ވަރަށް ބޮޑެތި އެހީތެރިކަމެއް އަޅުގަނޑުމެންނަށް ކޮމިޝަނަރ އޮފް ސްޕޯޓްސް ދެއްވާ. ދެން އަޅުގަނޑުމެން ދެންނެވިހެން ސްޕޮންސަރސްގެ އެހީތެރިކަން މިވަގުތަށް އެންމެ ބޮޑަށް ބޭނުންވަނީ. އެ ސްޕޮންސަރސްގެ އެހީތެރިކަމާ އެއްކޮށް އަޅުގަނޑުމެންނަށް މި މުބާރާތަކީ ހަމަ ވަރަށް ކާމިޔާބު މުބާރާތަކަށް ހެދިގެން ދާނެ. ދެން ހަމަ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު އެއް ފޯކަސް މީނީ ހަމަ ދިވެހިރާއްޖެއަށް ގައުމީ ޓީމަށް މި މުބާރާތުން ހަމަ ރަނގަޅު ރަން މެޑަލްއެއް ގައުމީ ޓީމަށް ހަމަ ގެނައުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެބޭފުޅުންނަށް ވެސް ޕްރޮގްރާމަށް ވަޑައިގެން ތި ހިއްސާކުރެއްވި މައުލޫމާތަކަށް. ދެން އުއްމީދު މި ކުރަނީ ރާއްޖޭގަ މި ބޭއްވޭ ވޯލްޑް ކަޕަކީ ވަރަށް ކާމިޔާބު އަހަރުތަކަކަށް ހަމަ އެ ވާހަކަ ދެކެވިގެން ދާނެ. އެހެން ގައުމުތަކުން ވެސް ބަލައިގަންނާނެ ވޯލްޑް ކަޕަކަށް ވާނެ ކަމަށް. ދެން ހަމަ ރާއްޖޭގެ މި ގައުމީ ޓީމަށް މި ވޯލްޑް ކަޕްގެ ތެރެއިން ވެސް ހަމަ ކާމިޔާބީ ލިބޭނެ ކަމަށް މި އުއްމީދު ކުރަނީ. ޝުކުރިއްޔާ އިނގޭތޯ ވަރަށް ބޮޑަށް.